సామాజిక వర్గాలు 3 సామాజిక వర్గాలు కలబడి మాది రాజధాని గురించి మాట్లాడుతున్నారు. రాజకీయ పార్టీలు కూడా ఒక కార్యాచరణ మీదకి వచ్చి రాజధానిని రక్షించండిరా మహాప్రభు అని అరిచిపెట్టినా కూడా నేను ముఖ్యమంత్రిని అవుతానంటున్నారే తప్ప రాజధానిని కాపాడుతామంటల్లా. ఏమవుతుంది? ఒక న్యాయస్థానం కోర్టు ఇచ్చిన తర్వాత ఏమవుతుంది? రాజకీయ పక్షాలను ప్రశ్నిస్తున్నా ఎన్ని పార్టీ ఒక అత్యున్నత న్యాయస్థానం రాజధాని ఇక్కడే ఉండాలన్న తర్వాత ఏది మీ కార్యాచరణ? ఏది మీ కళలు? ఏం పొత్తులు పెట్టుకుంటారు? ఏం ఓటేసుకుంటారు? ఏమని ఓట్లు అడుగుతారు? ఉద్యమ కార్యాచరణ లేకుండా రాజకీయ పార్టీలకి సమస్యల మీద పోరాడకుండా అరే కోనసీమకి అంబేద్కర్ పేరు పెడితే ఒక ఇబ్బంది. ఏమొచ్చింది ఇబ్బంది? ఒక లెజెండ్ ఇన్ ద ఇండియా ఓన్లీ వరల్డ్ వైజ్ నాలెడ్జ్ సెంటర్ అంబేద్కర్ పేరు పెడితే అవమానించే పద్ధతుల్లో అల్లరి మొక్కలు అంటారు. ఎక్కడి నుంచి వస్తాయి అల్లరి మొక్కలు? ఏం చేస్తున్నారు మీరు? ఒక ఓట్లు పెడుతున్నారా? లక్షలు పెడుతున్నారా? భారత రాజ్యాంగ నిర్మాత అంబేద్కర్ పేరును ఆహ్వానించని దౌర్భాగ్యంలో ఈ రాజకీయ పార్టీలు ఉన్నాయి. ఆహ్వానించాలి కదా. ఏం చెయ్యాలి? దళిత బహుజన కులాలు ఏం చెయ్యాలి? ఏం చేస్తే మా బిడ్డల భవిష్యత్తు ఉంటుంది? ఉద్యోగాలు లేవు, ఉపాధి లేదు, బతుకు తెరువు లేదు. ఇది పరిస్థితి రాష్ట్రంలో. ఇటువంటి పరిస్థితుల నేపథ్యంలో ఆ అమరావతి ఉద్యమంలో దళిత బహుజన కులాలుగా మా ఘీంకారం వినిపిస్తేనే అమరావతి ఉద్యమానికి శ్రీరామ రక్ష. దళిత బహుజన కులాలు లేని ఏ ఉద్యమైనా సరే బ్యాక్ అవుతుంది తప్ప ముందుకు పోతుంది. ఈరోజు మేము చెప్తున్నాం అన్ని రాజకీయ పక్షాలకి పేరున అది తెలుగుదేశమా, జనసేన, బీజేపీ, కాంగ్రెస్, సిపిఐ, సిపిఎం 85% ఉన్న దళిత బహుజన కులాలను హక్కులు చేర్చుకుంటేనే వాళ్ళు హక్కులు చేర్చుకుంటారు. ముఖ్యంగా రాజధాని అమరావతి మీద ఎప్పటికైనా సరే ఏం చేస్తుంది కేంద్రం? పక్క చూపులు చూస్తుందా? పై చూపులు చూస్తుందా? ఇదేమన్నా రాజ్యాంగం కాదా? దేశంలో ఆంధ్రప్రదేశ్ లేదా? విభజన చట్టం లేదా? ఎవడిచ్చాడు రాజధాని కట్టుకోమని? విభజన చట్టం ఇచ్చిన హక్కు అది మాకు. ఆంధ్రప్రదేశ్ ప్రజలు కట్టుకోవాలా? విభజన చట్టం ద్వారా ఇచ్చిన హక్కు ఏది? ఆ హక్కులు కాపాడలేని భారతీయ జనతా పార్టీ కూడా ముఖ్యమంత్రి అయితే చప్పట్లు కొట్టాలా? మాట్లాడితే చప్పట్లు కొడతారా? గోల తీర్చాలి రాజకీయ పార్టీలు. ముందు రాజధాని అమరావతిని రక్షించే విధంగా తప్పనిసరిగా అన్ని రాజకీయ పక్షాలు నిలబడాలి. ఒక్కసారి ఈ రాష్ట్ర ప్రజలు మరో వారు గమనించాలి. ఎంత బాధాకరమైన పరిస్థితి ఈ రాష్ట్రానికి. ఒక రాజధాని లేని రాష్ట్రంలో రాజధాని కోసం 900 రోజులుగా అటు భూములు ఇచ్చిన రైతులు కానీ, దాని మీద ఆధారపడ్డ వ్యవసాయ కూలీలు కానీ, లేదా రాజకీయ పక్షాలు కానీ, రాజధాని ప్రేమికులు కానీ, స్వార్థికులు కానీ నిరంతరం పోరాడుతున్నా కూడా తుదకు న్యాయస్థానాలు సైతం రాజధానిని మార్చే హక్కు ఈ శాసనసభకు లేదు. ఆల్రెడీ శాసనసభ ద్వారానే నిర్మితమైన రాజధాని ఒక సిఆర్డీఏ ఒడంబడిక, రైతుల భాగస్వామ్యం, రైతుల శ్రమ ఉన్న తర్వాత ఏకపక్షంగా రద్దు చేసుకునే నైతిక హక్కు ప్రభుత్వానికి లేదని చెప్పిన తర్వాత కూడా ఈ రాష్ట్రంలో 26 మంది మంత్రులు, ముఖ్యమంత్రి గారు ఇప్పటికీ కూడా నెమ్మక నీరెత్తినట్లుగా, దున్నపోతు మీద వర్షం కురిసినట్లుగా అసలు రాజధాని ఊసే మాట్లాడుతున్నారు. మరి చేసుకున్న పాపమో దురదృష్టమో విజయవాడ నగర ప్రజలు కానీ, గుంటూరు నగర ప్రజలు కానీ దుర్మార్గంగా రాజధాని లేకుండా దావోస్ ఎలా పోతున్నారు, ఢిల్లీ ఎలా పోతున్నారు, ఇతర రాష్ట్రాల్లో ముఖాలను చూపిస్తున్నారు. సిగ్గు శరము లేని పరిస్థితుల్లో ఈ రాష్ట్ర ప్రభుత్వం ఉంది. ఈ ఉద్యమంలో ప్రధానంగా రైతులతో పాటు, రైతు కూలీలతో పాటు ఎస్సీ, ఎస్టీ, బీసీ మైనార్టీలమైన మేము బహుజన పులికేకలు వినిపించాం, డప్పులు కొట్టాం, అమరుకాలు వినిపించాం. అసలు రాజధాని భూముల యొక్క చట్టాన్ని చీల్చి ఏ కులాలు ఏ శాతం భూములు ఇచ్చినాయని చెప్పి ప్రకటించాం. 34% అచ్చంగా ఎస్సీ, ఎస్టీలు ఇచ్చారు, 19% బీసీలు ఇచ్చారు,
4% మైనార్టీలు ఇచ్చారు. వెరసి మొత్తం 51% భూమిని ఇచ్చింది కింది కులాల వారు. ఈ రాజధాని ఎవరిది? రాజధాని? ఈ రోజున ఆంధ్ర రాష్ట్రంలో ధనిక కులాలకు సంబంధించిన బిడ్డలు ఏ కువైట్, అమెరికానో, లండనో, స్విట్జర్లాండో వెళ్ళి బతుకుతున్నారు. దళిత బహుజన పిల్లలు ఎక్కడున్నారు? ఆ బిడ్డలు ఎక్కడున్నారు? రేపు రాజధాని వస్తే ఫలాలు ఎవరికి అందాలి? ఈ రాష్ట్రంలో బతికేవాడికి అందాలా? ఈ రాష్ట్రంలో చచ్చేవాడికి అందాలా? లేదా అమెరికా పోయేవాడికి అందాలా? ఏమిటి దుర్మార్గం? 40,000 మంది కార్మికులు పనిచేస్తే ఆ పని చేసిన వాళ్ళందరూ కూడా